భాగ్యనగరంలో మరోసారి భారీ వర్షం ముంచెత్తింది. ఉపరితల ఆవర్తన ద్రోణి ప్రభావంతో నిన్న రాత్రి కురిసిన వానకు రహదారులు చెరువులను తలపించాయి. ఎక్కడికక్కడ ట్రాఫిక్ నిలిచిపోయి వాహనదారులు ఇబ్బందులు ఎదుర్కొన్నారు. లోతట్టు కాలనీలోని ఇళ్లలోకి నీళ్లు రాగా ద్విచక్ర వాహనాలు, కార్లు వరద నీటిలో మునిగిపోయాయి. మహేశ్వరం పరిధిలో అత్యధికంగా 14 సెంటీమీటర్ల వర్షపాతం నమోదైంది. 3 గంటల పాటు ఏకధాటిగా కురిసిన భారీ వర్షానికి నగరం తడిసి ముద్దయింది. నగరంలో కొన్ని ప్రాంతాల్లో ఈదురుగాలులతో కూడిన వర్షం పడగా మరికొన్ని చోట్ల ఉరుములు మెరుపులతో వాన పడింది. కార్యాలయాల నుంచి ఇళ్లకు వెళ్లే సమయం కావడంతో వాహనదారులు తీవ్ర ఇబ్బందులు ఎదుర్కొన్నారు.